హాయ్ ఫ్రెండ్స్, మేము నిన్న సూరపేట దగ్గర ఫణిగిరి గుట్టకు వెళ్ళాము. ఇక్కడ ఇక్కడ మేము ఇంతకుముందు బౌద్ధ భిక్షులు ఉండేవారంట. ఇక్కడ నేచర్ ఎంత బాగుందో మీరే చూడండి. ఒకవైపు కాక్టస్, ఒకవైపు రివర్, ఒకవైపు క్రాప్స్, ఎటు చూసినా నేచరే ఉంది. మీరు ఎప్పుడైనా ఇటువైపు వస్తే విజిట్ దిస్ ప్లేస్. మేము ఇక్కడికి మా కజిన్స్తో వచ్చాము. ఇక్కడ చాలా కోతులు ఉన్నాయి, అవి మా వెంట పడ్డాయి. మేము చాలా భయపడ్డాము, కానీ ఈ ప్లేస్ చాలా బాగుంది. ప్లీజ్ డూ సబ్స్క్రైబ్. బాయ్.